아 그러면 하나도 안고 그냥 쭉 그냥 얘가 말을 더듬거리든 뭐 뜸을 들이든 있는 그대로 그냥 다 진짜 뭔가 운영의 묘를 생겨서 조금은 손댈 수 있지만 거의 편집 없는 걸로 이렇게 불안정 물도 줘. 뭐 이러다가도 안녕하세요. 리더십 자키 유승용입니다. 제가 초등학교 제가 일부러 한 거예요. 다시 할게. 이거 7분이니까 이것도 아깝다 생각해 보니까. 안녕하세요. 리더십 자키 유승용입니다. 제가 초등학생 아이가 있는데 요즘에 이 아이 얼굴을 보면 피부색이 이제 하얘진 거예요. 한 3개월 동안 지금 학교를 못 가다 보니까 이렇게 아이 얼굴이 햇빛을 못 봐서 그런지 이렇게 하얘지고 있습니다. 엊그저께인가요? 또 아이들 개학이 또 연기돼서 참 온라인 개학을 또 한다고 하고 해서 아이는 언제 학교를 가나 참 많이 답답해하고 있는데요. 옆에서 지켜보는 부모로서 많이 안타깝고 미안하기도 합니다. 지난 주말에 요즘 뭐 여행도 못 가고 또 공원이나 뭐 어디 아이들하고 놀 수 있는 어떤 그런 여행도 못 하고 하다 보니까 그냥 인근 공원에 드라이브스루 하죠. 드라이브스루. 그냥 차 안에서 바깥에 벚꽃이나 꽃 구경하면서 운전하면서 그냥 바깥 구경 정도 시켜주는 거 그러면서 지내고 있는데 현재 우리나라 모든 국민들의 대부분의 국민들의 주말 상황인 것 같기도 합니다. 뭐 현장에서는 서로 사람을 못 만나다 보니까 사실 우리 대한민국 디지털 시대가 미래 세상을 주도한다고 하는데 사람을 이렇게 결국 사람이 서로 만나지 못하면은 뭔가 이 부가가치가 뭔가 좀 새로운 어떤 가치 창출을 하기 힘든 또 우리의 기본적인 삶이 좀 마비되는 그러한 것들을 우리가 요즘 이 코로나19 사태에서 뼈저리게 지금 경험을 하고 있고 느끼고 있습니다. 참 사람 간의 만남이 그만큼 중요한 것 같은데요. 언제쯤 좀 이렇게 이 정상적인 우리 아이들이 학교 생활을 할 수 있을지, 그다음에 우리 비즈니스 리더들이 언제쯤 서로 만나서 새로운 제품과 서비스를 나눌 수 있을지, 뭐 더 중요한 거는 사람과 사람 서로 만나서 어떤 삶을 나누는 그런 본연의 삶을 할 수 있을지 참 막막하기도 하지만 그래도 좀 기대를 좀 해야겠죠. 기본적으로 뭐 코로나19 이 사태는 길게 봐야 될 것 같고요. 많은 언론에서 얘기하지만 초반에 기대했던 단기간에 끝날 상황은 아닌 것 같고 해서 좀 기대를 좀 길게 간다는 어떤 생각에서 그럼 길게 간다는 것을 생각하고 좀 대처해야 되지 않을까. 또 우리가 또 그런 삶을 또 준비해야 되지 않을까 생각이 듭니다. 저는 코로나 사태에서 몇 가지 좀 희망 포인트를 좀 찾고자 했는데요. 일단 뭐 비즈니스 리더들 취재를 많이 하다 보니까 일단 그들 얘기를 좀 할 수밖에 없는데 뭐 비즈니스는 항상 위기가 있는 것 같아요. 항상 언제나 위기가 있고 또 불확실하고 굳이 뭐 지금 같은 코로나19 사태가 있지 않아도 항상 불확실성이 어떤 그런 시대에 우리가 비즈니스를 하고 있기 때문에 항상 그런 변화에 대해서는 준비를 해야 된다고 생각을 합니다. 지금 뭐 일부에서는 뭐 IMF 외환위기보다 더 심한 지금 경제 대란이 일어나고 있다고 하죠. 실제 최근에 뭐 자영업자나 중소기업들은 워낙 느끼는 체감 경기가 뭐 상당히 좋지 않고 지금 뭐 대부분은 이제 은행 창구로 몰리고 있죠. 운전 자금이 필요하기 때문에 대부분의 소기업들, 중소기업들, 특히 자영업자들은 지금 은행 창구에 많이 몰리고 있을 것 같습니다. 뭐 정답은 없는 것 같아요. 정답은 없는 것 같아서 좀 어떻게 해야 될까? 어쩌면 천재지변이고 어쩌면 우리가 사업을 하면서 항상 닥쳐올 어떤 그런 위기이기도 한데 이 부분들이 뭐 코로나19가 아니어도 다른 어떤 위기가 항상 온다는 가정은 항상 해야 될 것 같고요. 그렇다면은 우리가 이 상황을 어떻게 우리가 살아가야 할까라는 부분을 좀 생각을 해봤습니다. 그래서 뭐 기본적으로
비즈니스 체질을 개선해야 되지 않을까 생각합니다. 그러니까 뭐 지금의 내가 사업을 하고 있는 어떤 비전이나 이 비전을 계속적으로 지킬 수 있을지 뭐 바꿔야 되는 거 아닌가. 그다음에 지금 어떤 기업 조직, 현재 조직을 이대로 계속 가져가야 하는가. 그다음에 구성원들에게 뭐 어떤 조직 개편이나 구성원들의 어떤 교육이나 이런 것들을 어떻게 해갈 것인가. 뭐 본질적으로는 본업을 완전히 갈아엎어야 할 수도 있겠죠. 그래서 기존에 해왔던 어떤 방식으로는 비즈니스를 영속하기는 쉽지 않은 상황인 것 같습니다. 그래서 본질적으로 완전히 내가 하고 있는 사업의 체질을 개선해야 되지 않을까라는 생각이 개선해야 되지 않을까 이런 생각을 좀 해봅니다. 특별히 뭐 외부 환경에서 좀 해야 될 역할이 있죠. 정부 역할도 있고 지금 많이 지금 회자되고 있는데 일단 우리의 내수 시장 특히 이제 실물 경제를 살리기 위해서는 몇 가지 뭐 정부 안도 있고 또 몇 가지 많은 분들의 이제 이야기 또 언론이나 또 많은 어떤 그 오피니언 리더들의 이야기도 있는데 뭐 지금 진행되는 걸 보면은 기본적으로 정부에서 재난 기본소득을 4인 가구 기준으로 하면 한 100만 원 정도. 그다음에 뭐 각 지자체에서 또 다양한 또 그런 그 금액을 가지고 재난 기본소득을 지금 지불한다고 하는데 뭐 경기도 같은 경우는 뭐 한 10만 원 정도 1인당 한다고 합니다. 근데 뭐 기본적으로는 이러한 우리 코로나19 사태와 같은 상황을 우리가 일전에 경험해 보지 못한 일이기 때문에 여기에 대응하는 부분도 기존에 우리가 해왔던 방식이 아닌 교과서에 있지 않은 완전히 다른 방식, 뭐 생각지도 못한 방식으로 해야 될까라는 생각이 듭니다. 그러니까 일부 이제 이런 여러 가지 정부 정책에 대해서 교과서에 나온 어떤 그대로 옛날 방식의 올드한 방식으로 공부하거나 또 연구한 어떤 그런 견해를 가진 경제 관료들이 어떤 탁상 공론식으로 진행하는 그런 정책이 아닌가라는 생각도 그러니까 그런 비판도 많이 받죠. 그래서 기본적으로 기존에 해왔던 방식이 아닌 완전히 다른 방식의 뭔가 대안을 마련했을까 생각이 들고요. 그렇다면은 지금 재난기본소득 4인 가구 기준 100만 원 정도면은 사실 뭐 크다면 클수록 너무 저는 작다고 생각합니다. 너무 작은 금액이기 때문에 이 금액이 우리가 실물 경제를 벌써 7분인데? 이 금액으로 실물 경제를 살릴 수 있을까? 어떻게 보면은 택도 없죠. 그래서 또 일부에서는 뭐 지금 이 100만 원보다 두세 배 이상 늘려야 된다. 그런 목소리도 있고요. 거기에 뭐 근거는 지금 우리나라 그 GDP 보면은 한 500조, GDP죠. 우리나라 GDP가 한 2천조 됩니다. 2천조 되고 1년 예산이 한 500조 되는데 만약에 뭐 일부 학자들이 또 얘기하는 거 보면은 그냥 1인당 100만 원을 지급해야 된다라는 얘기도 합니다. 그러면은 4인 가구면 이제 400만 원이잖아요. 400만 원 1인당 400만 원이고 1인당 100만 원을 하면은 한 50조 정도의 예산인데 우리나라 지금 1년 예산이 한 500조니까 한 10% 정도 되겠죠. 그럼 10%를 뭔가 기존 예산안에서 변경을 하거나 추경을 하거나 뭐 이런 거를 이제 해야 될 부분이고 뭐 크게 보면은 GDP 2천조인데 2.5% 되는 50조 정도 우리가 뭐 못 쓸까? 못 풀까? 뭐 이런 얘기도 하기 때문에 그런 근거를 대기 때문에 저는 기본적으로 확실하게 실물 경제를 살리려면은 지금 정부가 추진하고 있는 100만 원보다 더 큰 금액, 두세 배 이상의 저도 금액을 지금 소위 지급을 해야 된다 이런 생각을 저도 해봅니다. 그 다음에 또 하나 이슈는 이제 예를 들면은 뭐 소득 수준에 따라서 이제 차등 지급이나 이제 누구는 주고 누구는 안 주고 이제 이런 부분이 있는데 기본적으로 다 나온 얘기긴 하지만은 그런 부분을 다 조사하고 따지고 하다 보면은 시간도 많이 걸리고 행정력도 들고 행정 비용도 들고 하기 때문에 그냥 전 국민을 일괄적으로 지불을 하고 결국은 그렇게 하게 되면은 이게 올해 안에 어쩌면 그러니까 반드시 써야 될 어떤 그런 돈이기 때문에 세금으로 다시 이제 걷어들일 수 있습니다. 그러니까 고액 자산, 그러니까 고소득자 같은 경우는 한 뭐 예를 들어서 100만 원을 받는다 하더라도 뭐
한 40% 이상, 뭐 40 그 이상을 다시 세금으로 내야 되는 그런 구조고, 저소득자 같은 경우는 그냥 100만 원을 그대로 이제 쓸 수 있는 그런 구조이기 때문에 뭐 저도 제 생각에도 전 국민한테 주는 게 맞지 않은가, 이런 생각을 해봅니다. 그리고 어쨌든 이러한 위기 속에서는 저는 정부를 좀 믿어야 된다고 생각을 해요. 그 우리나라 한국 사회를 보면은 워낙 그 진영 논리 때문에 이렇게 나눠져 있는데, 현 정부가 뭐 진보 정부든 보수 정부든 그걸 떠나서 지금의 위기 상황에서는 일단 정부를 믿어야 되지 않을까, 이런 생각이 들고요. 지금 상황은 아까도 말씀드렸지만은 예전에 우리가 경험하지 못한 큰 위기 상황이기 때문에 뭔가 기존에 생각하지 못했던, 또 생각하지 않았던 그런 어떤 정책을 펴야 되기 때문에, 또 거기에 대해서 좀 힘을 좀 실어줘야 되기 때문에 현 정부를 좀 믿어주는 게 되게 중요할 것 같고요. 뭐 아시겠지만은 지금 정부가 지금 코로나 위기 관리 시스템 부분에서는 또 전 세계적으로 또 인정받고 또 좋은 평가를 받고, 또 지금 서구 국가에서 많이 더 심각하게 지금 퍼지고 있는데, 지금 한국을 배우려고 하는 이제 그런 모습들을 많이 보이고 있습니다. 그래서 지금 정부를 좀 이렇게, 지금 정부에게 좀 힘을 실어줘야 될 것 같고, 뭐 국민들이 정부를, 더 중요한 건 믿게 하는 게 되게 중요하겠죠. 그러려면은 지금 정부 관료나 특히 뭐 위정자들은 더더욱이나 국민들이 믿고 따를 수 있도록 그 솔선수범을 이제 해야겠죠. 이번 또 총선도 함께 지금 걸쳐져 있는데, 진정으로 이 위기를 헤쳐나갈 수 있는 새로운 어떤 그 정치 리더십이 나왔으면 하는 생각이 간절합니다. 하복의복이란 말이 있습니다. 뭐 노자의 도덕경에 나오는 말인데요. 화 가운데 복이 반드시 있고 복 가운데 하가 있기 때문에 하와 복은 돌고 도는 것이라 말인데요. 희망을 좀 가졌으면 좋겠습니다. 지금의 하 가운데 반드시 복이 찾아올 거라는 강한 믿음을 갖기를 바랍니다. 감사합니다.